อี้นะ สามเณรก็มีใจ๋ใค่สิก ก็ไปขอกับอาจ๋ารย์ อาจ๋ารย์ก็บอกว่า เอาอย่างอี้ดีกว่า เธอไปตรึกตรองดูก่อน ไปใคร่ครวญดูก่อน 15 วัน ถ้าได้ 15 วันแล้วค่อยว่ากั๋น สามเณรก็รอมาเถิง 15 วัน 15 วัน พอได้ 15 วันแล้ว ได้สิกแน่นอน จะได้สิกละ ไปขอแถมเมาะ แต่ตี้อาจ๋ารย์จะหันใจ๋ ก็บอกว่า เอาอี้ดีกว่า เณร เณรเหย ขอแถม 7 วันไป แถม 7 วัน ฉันจะหื้อ เอาละ สามเณรก็ ป้า แต่ เอาแถมแล้ว อาจ๋ารย์เนาะ อาจ๋ารย์ อย่ามาเป๋นมารคอหอยล้ำเหลือ จะเอาแถม 7 วันหาหมอ นี่เนาะ แต่ก็ขัดอาจ๋ารย์บ่ได้ ก็ยอมตกลงฮับปาก ครับ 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 อาจ๋ารย์ ก็ตึงรอมา หนึ่ง สอง สาม สี่ ห้า หก เจ็ด สี่ ห้า หก หนึ่ง สอง สาม สี่ ห้า หก สามเณรคืนตี้หกน่ะ สามเณรนั่นก็ฝันหวานละ ตึงจะได้สิกละ อาจ๋ารย์จะเอาจ๊างมาจัก ก็ตึงบ่อยู่ เฮาตึงจะสิกไปหาแม่ละอ่อน เฮาจะได้แม่ละอ่อนสองคนนี่ละ ฝันหวานไว้อะ สามเณร วันพูกก่อเน่อ ป้อเฒ่าก็อย่าบอกป้อของมัน วันพูกอย่างใดตึงจะสิก ปรากฏว่าขณะตี้สามเณรกึ๊ดอยู่นั้นน่ะ ก็เกิดพายุ ได้ตึงฝน ได้ตึงลม ได้ตึงฟ้าผ่า ฟ้าเผียะ ต้นไม้หักละกูด สามเณรก็เกิดความกั๋วเนาะ เอาผ้ากุ้มกะลุมเหีย ฟ้าก็มาปัง มาปัง เถิงวันพูกเจ๊า โอ้ ฟั่งกวาดขี้โคล กวาดขี้โคลแล้วก็สามเณรก็ตั้งใจ๋จะไปบิณฑบาต ตั้งใจ๋จะไปบ้านสาวนั่นน่ะ ลูกสาวของพราหมณ์นั่นน่ะ แม่ละอ่อนเหย เหรอ แม่ละอ่อนเหย กะเดี๋ยวอ้ายจะไปกุมบาตรแล้วเน่อ ถ้าใส่บาตรเน่อ เหรอ ชีวิตของเรา พอสามเณรไปได้หน้อยเดียว จาวบ้านก็มาบอกว่า บ่าเดี่ยวนี้นะ ชีวิตของเรา บ้านของพราหมณ์ล่ม บ้านของพราหมณ์ล่ม คนเฮือนต๋ายหมด ตึงห้าคนต๋ายหมด แล้วก็สามเณรนี่ก็เลยไปถามว่า โยม แล้วลูกสาวของเปิ้นสองคนลอ ไปมีแป๊บขะแล่มแท่ม ไปมีว่าแป๊บขะแล่มแท่มมัน เณร เอาละสามเณร มันตึงเปิบปาบเปิบปาบละ ตั้งใจ๋จะสิกวันนี้ละ มันตึงแข้งขามันตึงบ่มีแฮงละ ปะเลิบเปิบปาบ ไห้ นี่เนาะ จะสิกวันแรกอาจ๋ารย์ก็บ่หื้อ จะสิกครั้งตี้สองอาจ๋ารย์ก็บ่หื้อ ไปบ่ปอ แม่ละอ่อนซ้ำมาต๋าย บ้านทับ เป๋นฝนเป๋นลม นี่เหรอ สามเณร เยียะใด ฮะ ตั้งใจ๋จะสิกละ เยียะใดก็ตึงจะสิก ก็เลยไปขอต้านพระติสสะเถระทำไม พระติสสะเถระบอก ไหว้สาต้านอาจ๋ารย์ วันนี้นะ เป๋นเยียะใดผมตึงจะขอลาสิกขา ผมจะสิกละอาจ๋ารย์ ผมอยู่บ่ได้ละวันนี้นะ ผ้าเหลืองผมฮ้อนโยกๆ วันนี้ผมขอสิกเต๊อะต้านอาจ๋ารย์ ขอต้านอาจ๋ารย์อินดูเต๊อะ อย่าไปแกล้งผมเต๊อะ เณร พระติสสะเถระเปิ้นก็ว่า เณร เณรจะสิกวันนี้นะ เอาอย่างอี้ คืนนี้เณรไปกับฉันตี้ป่าอิสิปตนมฤคทายวัน ฉันจะปาไปดูอะหยังบางอย่าง เณรจะไปฟั่งสิกวันนี้เต๊อะ ณรอยู่ก่อน ถ้าไปกับฉันคืนนี้ก่อน แล้ววันพูกค่อยว่ากั๋น หานี่เนาะ เณรเอาแถมแล้ว อาจ๋ารย์เนาะ อาจ๋ารย์ อาจ๋ารย์ เออ อาจ๋ารย์เหย อาจ๋ารย์ห้าเหย เออ ยังมาแกล้งกั๋น ยังมาเป๋นมารคอหอยกั๋นล้ำเหลือนี่ เป๋นแสงสว่างส่องทาง จะว่าไปก็เกรงใจ๋พระติสสะเถระ เกรงใจ๋พระอาจ๋ารย์ ครับ ครับ อาจ๋ารย์ ไปก็ไป เป๋นอาหาร มันจะไปเยียะหยังกับป่าอิสิปตนมฤคทายวันน่ะ มันมีหยัง โขดไว้ในใจ๋ แล้ววันพูกเน่อ วันพูกลองหาบ่ได้สิกกำลอ ใค่จะฟันคออาจ๋ารย์ได้ไหนลอ เณร ใค่สิกเจ้าป้อเจ้าแม่มันเนาะ เถิงเมื่อคืนมา อาจ๋ารย์พระติสสะเถระก็ปาสามเณรไปตี้ป่าอิสิปตนมฤคทายวัน ไปก็ไปหันใส่วิมาน วิมานสามวิมานนะ เป๋นวิมานของเทพบุตรเทพธิดา ลอยโม่งโม่งโม่งก่ายสามเณรไป แล้วแถมฝ่ายนึ่งก็ไปหันใส่เปรตสองตั๋ว ไปหันใส่เปรตสองต๋น ไปหันใส่ผีเปรตสองต๋น มีร่างก๋ายผ่ายผอม ก๋ำกระบองคนอัน ปุ๊บกั๋น ศรัทธาญาติโยม อ่ะ เปรตสองต๋นนี้นะ ก๋ำกระบองคนอัน ปุ๊บกั๋น จ๋นแตกเป๋นฝีผุพอง แตกเป๋นแผล แล้วก็ตึงเปรตตึงสองก็กิ๋นเลือดกิ๋นหนองซึ่งกั๋นและกั๋น สามเณรไปหันก็ อาจ๋ารย์ มันเกิดอะหยังขึ้นนี่ อาจ๋ารย์ พระติสสะเถระก็เลยบอกว่า อ่ะ ก็เณรถามเปิ้นเอาเอง ถามเปรตสองตั๋วเนี่ยเอาเอง ถามเปรตสองต๋นเอาเองเน่อ สามเณรก็ถาม โยม โยมเป๋นใผตี้ไหน เหตุไฉนโยมถึงมาบุกมาตี๋กั๋นเรื่องอะหยัง เปรตสองต๋นนั้นก็เล่าหื้อฟังว่า ข้าแต่สามเณร แต่ก่อนนั้นข้าก็เป๋นพราหมณ์ตระกูลนึ่ง ตระกูลนี้มีห้าคนกับกั๋น แต่ว่าลูกของข้าเจ้าสามคน เปิ้นได้ทำบุญ จ๋ำศีลฟังธรรม เปิ้นได้สำเร็จเป๋นพระโสดาบัน ก็เปิ้นต๋ายไปก็ได้ไปเกิดเป๋นเทพบุตรเทพธิดาตี้หันวิมานลอยไปนั้น ส่วนว่าข้าเจ้าสองต๋นนี้ บ่ได้ทำบุญ ไปบ่ปอต่อว่าต่อขานลูกว่าเป๋นคนโง่เง่า บ่ทำบุญทำตาน เมื่อต๋ายไปแล้ว เพราะว่าเกิดพายุลมหลวงปั๊ดเอาบ้านเอาจองทับหัวต๋ายตึงหมดเมื่อตะคืนนี้ ลูกของข้าเจ้าสามคนนั้นเกิดไปเป๋นเตวดา ตี้เณรหันเป๋นทิพย์พิมานนั้นแหละ ตี้ลอยไปตางหน้านั้น ส่วนข้าเจ้าเขาก็เลยมาเป๋นเปรตบ่มีหยังกิ๋น ก็เลยก๋ำไม้คนอันบุบกั๋น จ๋นแตกเป๋นแผลแล้วก็กิ๋นเลือดกิ๋นหนองซึ่งกั๋นและกั๋น สามเณรผู้นั้น สามเณรองค์นั้นก็เกิดความสลดหดหู่ใจ๋ โอ้ ก๋านทำบุญทำตานเป๋นได้เถิงเพียงนี้เชียวหนอ ก็เลยเปลี่ยนใจ๋ อาจ๋ารย์ ผมบ่สิกละ ผมจะขอเป๋นเณรแล้วจะขอเป๋นตุ๊เจ้าในพุทธศาสนานี้ สามเณรได้ฟังธรรมก็เกิดความปีติได้สำเร็จเป๋นพระอรหันต์ เออ สำเร็จอรหันต์ ส่วนเปรตตึงสองเมื่อได้อู้กับสามเณรแล้วก็ก๋ำค้อนคนอันไล่บุบกั๋น ไล่บุบกั๋นเข้าในป่าปู๊น ทีนี้พระติสสะเถระก็ถามว่า เณร จะสิกอยู่ก่อ เอาละอาจ๋ารย์ อี้ล้ำเหลือ เรียกว่าในโลก โลกมนุษย์ อยู่ตางโลกนี้ตุ๊กข์ ผมขอบวชอี้ดีกว่า เป๋นว่ามันเรื่องราวจะเกิดขึ้นอย่างอี้กา อาจ๋ารย์เถิงได้ห้ามผม ก็นั่นแหละ กาอาจ๋ารย์ยังบ่บอกตั้งแต่แรก ถ้ากูบอกหื้อมึงแล้วอะ มึงจะฟังก่อ มึงก็บ่ฟังกูอยู่ดี กูต้องหื้อมึงมาปะกับตั๋วมึงเองนั่นแหละ อันนี้แหละ เรื่องสามเณรผู้สิ้นหวัง โอ้เว้ย แต่ก๋านทำบุญทำตานเนาะ ศรัทธาญาติโยม บางคนบางที บางคนทำบุญด้วยบ่มีศรัทธาก็มีนะ ทำบุญแบบเทสาดเทเสียก็มี บางคนทำบุญ อ่ะ ตานไป หื้อตาน หื้อตานไป หื้อตานไป อย่า ตานไปแล้วก็แล้ว เนี่ย บ่มีใจ๋ศรัทธา บ่ใจ๋ใส่ศรัทธา อันเนี้ย มันก็จะ บางคนหลบนะ บางคนหันพระหันเณรมากุมบาตร หลบอย่า จะหื้อ จะใส่บาตรก็บ่ว่า บ่ใส่ก็บ่ว่า บางคนล่นหนี บางคนล่นหนีไปอย่า คนบางคนเปิ้นบอกว่า เออ เกิดมานั้นน่ะ ระวังเน่อ จาติหน้าหูจะหนวกต๋าจะบอด เปิ้นว่า ด้วยก๋านหลบหนี ด้วยก๋านหลบหนี จะใส่บาตรบ่ใส่ ล่นหนี บางคนเปิ้นมาแห่เตียนจ๋ำนำพรรษากา บางคนเปิ้นมากิ๋นมาตานตวยกาอ่ะ บางคนล่นหนี ระวังเน่อ ก็คนเฒ่าคนแก่ บุรพครูบาอาจ๋ารย์เปิ้นว่ามันบ่ดี เกิดมาภวจาติใด ย่อมจะบ่มีสัมปติ ย่อมจะบ่บังเกิดผลดีกับตั๋วเก่า หูจะหนวก ต๋าจะบอด เออ เฮาก็คงจะ แต่ก่อนจาติก่อน เฮาก็คงอยู่ในจ๋ำพวกนี้อะเนาะ เฮาเกิดมาจาตินี้เฮาเถิงพิก๋านตางสายต๋า มันก็น่าจะใจ้ เออ หรือว่าเฮาไปทำก๋รรมในจาติใดก็บ่ฮู้ เฮาเถิงมาพิก๋านตางสายต๋า ศรัทธาญาติโยม 57 ปี๋ทีเดียวนะ อาตมาบ่ได้หันโลก อ่ะ เอาซื่อๆ ก็เป๋นอย่างนี้ตั้งแต่เกิด อ่ะ ศรัทธาญาติโยมก็เข้าใจ๋เอาว่า อาตมาเกิดมาเนี่ย บ่ได้หันอะหยัง ปายบ่ปอยังเป๋นคนด้อย ศรัทธาญาติโยมตี้ได้ฟังอาตมาอู้นี่นะ บางท่านบางคนก็จะว่าอาตมานี่คงจะมีความฮู้ตี้สูง อาตมาคงจะจบ บ่จบมัธยมก็จบปริญญาหยังว่ากั๋นไป แท้ตี้จริงอาตมาแทบบ่จบอะหยังอะ ศรัทธาญาติโยม เฮียนหนังสือคนต๋าบอดก็มอกอ่านออกเขียนได้เต้าอั้นนะ เออ นี่อาตมาว่าชีวิตจริงอะ อาตมาบ่ได้จบ บ่ได้ฉลาดอะหยังอะ แต่มันอาศัยความจื่อความจ๋ำขึ้นมา อาศัยจากสถานีวิทยุ สมัยก่อนเฮาเกยฟังวิทยุเนาะ เฮาเกยฟังวิทยุ จากครูบาอาจ๋ารย์ก็ดี จากท่านผู้ดำเนินรายก๋านสมัยก่อนๆ ตี้จ๋ำได้กั๋นมา เฮาก็เลยว่า เอ๊ะ แต่ก่อนนี้วิทยุมันเป๋นระบบ AM มันบ่ใจ้ระบบ FM สเตอริโอเหมือนสมัยบ่าเดี่ยว สมัยแต่ก่อนวิทยุ AM เนี่ย สมัย 30 40 ปี๋ หรือว่า 50 ปี๋นี่ เอา 30 กว่าปี๋ก็ปอละ วิทยุ AM เนี่ยมันมีอิทธิพลต่อคนเฮา ฟังได้ชัดเจน ถือว่าชัดเจน ขนาดแม่ฮากนะ ฟังม่วนนะ ศรัทธาญาติโยม วิทยุสมัยก่อน ในสมัยก่อนถือว่า โอ้ ยอดละ วิทยุทรานซิสเตอร์เนี่ย เปิ้นฮ้องว่าวิทยุทรานซิสเตอร์ ไปไหนก็วิทยุเหียเครื่อง ไปฟังรายก๋านนั้นรายก๋านนี้ บางทีก็หมุนกั๋นวิทยุเครื่องเดียวนะ อี่หล้าจะฟังนิยาย อี่เอ้ยจะฟังซอ ป้อมันจะฟังข่าว แม่มันจะฟังเพลง หมุนวันค่ำวิทยุ บางทีจ๋นน็อตตี้หมุนนั่นนะ จ๋นไอ้นอตี้หมุนนะ จะปอหักอะ นอตี้หมุนหักเนี่ยใด เอากั๋นมีดเข้าซุก หมุนไปได้อยู่ วิทยุสมัยก่อนนะ ศรัทธาญาติโยม เออ อาตมามีวิทยุเครื่องนึ่งเนาะ สมัยก่อน วิทยุเนชั่นแนล เป๋นตู้ไม้อะ วิทยุ AM น่ะ สมัยก่อนเนาะ ปี้ของอาตมานี่เปิ้นเอาไปก๋างโต้ง ทีนี้ฝนฮำมันน่ะ ฝนฮำมัน เอ้ย กั๋นเวลาว่าฝนตกกาหยังกานี่นะ เสียงมันบ่มี ต้องเอาไปอังไฟอะ กำก่อน เสียงมันถึงจะออก เออ กั๋นว่าถ้ามันแดดก็เอาไปตากแดด เสียงมันจะชัดเจน วิทยุรุ่นนั้นนะ มันมี แต่ก่อนเนาะ อาตมายังเตื้อจะฟังหั้นฟังนี่ เอ้ย มันเย็น มันบ่ดัง เอาไปอังไฟกา เอาไปอิงแดดกา เออ วิทยุสมัยก่อนเนาะ แต่จิตของเราไม่สงบ เนชั่นแนลนะ อาตมาจ๋ำได้อยู่ เนชั่นแนล เนาะ เราจำเป็นต้องเอา มันเป๋นตู้ไม้อะ น็อตตี้ปิดตี้เปิดมันนะ ไอ้นอตั๋วนั้นมันนะ ตี้ปิดตี้เปิดตี้ไหลขึ้นนะ จะป้อมมีนะ บ่มีไอ้ใด สมัยก่อนสตางค์ตั๋วบาทใหญ่เนาะ สตางค์เหรียญบาทใหญ่นะ เอาเข้าซุก หมุน หมุนนะ วิทยุสมัยก่อนม่วนนะ วิทยุมันมีอิทธิพล ภายหลังมาก็ FM สเตอริโอเข้ามาก็ วิทยุ AM ก็อุยหายตุยตายไป ทรานซิสเตอร์เนี่ย ทรานซิสเตอร์ของเฮาเนี่ยก็อุยหายตุยตายไป ก็เป๋นวิทยุ AM สเตอริโอ แต่ก็มีรายก๋านอย่างต่างๆ หื้อเฮาได้ฟังกั๋น ตี้ญาติโยมได้ฟังนี่ก็ระบบ FM นะ เนี่ย นี่อาตมาเอามาอู้หื้อฟังโดยว่า อาตมาได้อาศัยของสิ่งเนี้ย วิทยุกาหยังกา คนเฒ่าคนแก่เปิ้นสั่งเปิ้นสอนมา เฮาก็เอามาจ๋ำไว้ อาตมาไปอู้วิทยุสมัยก่อน ยังบ่จ้าง เฮียนแบบงูๆ ป๋าๆ บ่จ้าง แล้วเอาไปมา อาตมาไปฮู้ได้อย่างใด ก็อาศัยฟังจากครูบาอาจ๋ารย์ เอาเข้ามัน จากตี้เอาเปิ้นมาแก็บตวย จากตี้เอาเปิ้นมาจัดตวย แล้วเปิ้นหนีเฮาไป เออ จากตี้เอาเปิ้นมาฮ่วมมือตวย อาศัยเปิ้นมาเมิน แล้วก็เปิ้นหนีไปทีละคน ทีละคน ทีละคน เปิ้นหนีอาตมาไปหมด เอาเข้าเหลือเฮาคนเดียว แล้วละรายก๋านขว้างหื้อเฮา ศรัทธาญาติโยม เมื่อละรายก๋านขว้างหื้อเฮาแล้ว เฮาจะขว้างรายก๋านก็อินดูคนผู้ฟัง ก็เลยจ๋ำเป๋นต้องจัดมาจ๋นเถิงปัจจุบันเนี่ย ก็เป๋นเวลาเต้าใดละ 10 กว่าปี๋ 10 กว่าปี๋ 17 18 ปี๋ ตี้อาตมาค่ำวอดอยู่กับวิทยุ เอ๊ะ ทีแรกก็มีคนเป๋นหัวหน้า เปิ้นก็มาเป๋นผู้จัดก่อนเนี่ย เมินเข้า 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 เปิ้นจัด เปิ้นเก่งแล้ว เมินเข้าเปิ้นหันเฮาได้แล้ว เปิ้นก็หนีเฮาไปคนละคนสองคน ในตี้สุดก็บ่มีใผสักคน เหลือไอ้เฒ่าคนเดียว แก่ก็เป๋นทุกข์ เจ็บก็เป๋นทุกข์ นี่ก็คือความชีวิตจริงของอาตมาตี้ได้อยู่กับวิทยุมา พ่องว่า โอ้ ต้านนี่ถ้าจะจบสูงเนาะ เนี่ย ต้านถ้าจะจบพวกเน่อ เนี่ย พอตี้อาตมาบ่ได้จบอะหยัง ศรัทธาญาติโยม เฮียนหนังสือปออ่านออกเขียนได้เต้าอั้นนะ ไปเฮียนหนังสือคนต๋าบอด 6 เดือน ปู๊นนะ ตี้ศูนย์พัฒนาสมรรถภาพคนต๋าบอดปากเกร็ด ร็ดนนทบุรี อาตมาไปอยู่ปู๊นอยู่ 6 เดือน แล้วเปิ้นหมดหลักสูตรก็ปิ๊กมา ก็นั่นน่ะ ก็เอามา นอกนั้นก็เอามาศึกษาตั๋วเก่า ตั๋วเก่าศึกษา ศึกษาเอาเอง จบมา ก็มาจ๋นเถิงปัจจุบันเนี่ย ศรัทธาญาติโยมว่า 18 ปี๋ตี้อาตมาอยู่กับวงก๋านวิทยุขึ้นมา ลุ่มๆ ดอนๆ บึดก็หยุด บึดก็คืนมา แต่ก็มันก็มีใจ๋ฮักอะ ศรัทธาญาติโยม อาตมาก็มีใจ๋ฮัก มีใจ๋ชอบ ในด้านก๋านออกวิทยุ ญาติโยมก็อาจจะแปลกใจ๋ว่าเสียงอะหยังฮะ เสียงแบ็คกราวด์ ตะกี้มีเสียงระฆัง ญาติโยมอาจจะถามว่า เออ เปิ้นมีหยังต้านอาจ๋ารย์ เปิ้นจะไปเก็บต๋อง ศรัทธาญาติโยม ศรัทธาญาติโยมจะไปเก็บต๋อง ปู๊น หลีปู๊น แล้วจะลวดไปเอาปลาผามเปียง ตี้บ้านแม่เทย อำเภอลี้ ศรัทธาญาติโยมก็มาต้อมมาหอมกั๋น มาท่ากั๋นอยู่นี่ ฉะนั้นมันก็จึงมีเสียงอึกกระทึกครึกโครม อาจจะเล็ดลอด ตางวิทยุของญาติโยม ศรัทธาญาติโยมเปิ้นมาท่ากั๋นตี้วัดนี่ เปิ้นจะไปเอาต๋อง แล้วจะลวดไปเอาปลาผามเปียง วัดแม่เทยเนาะ ก็เลยมาท่ากั๋น ก็เลยส่งเสียงอึกกระทึกครึกโครมกั๋นไป อ้าว ศรัทธาญาติโยม อาตมาว่าไปก็ง่อมแต๊ ต๋อนนี้ก็ศรัทธาญาติโยมเหย ตี 5 กับ 27 นาที โอ้ ย่อมเปิดสายเตื้อ มันเจ๊าไปอยู่เนาะ มันเจ๊าไปอยู่ กะเดี่ยวก่อนเนาะ มันเจ๊าไป กะเดี่ยวเปิดสายนักก็ นี่ไปหาเหมาะ เดี๋ยว 5 โมงเกิ่งป๋ายก็เปิดเนาะ 5 โมงเกิ่งป๋ายก็เปิดสาย อันนี้ก็อาตมาเอาเรื่องมาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋นนะ ตะกี้เรื่องของสามเณรเนาะ แล้วก็ลวดไปเถิงอันนี้นะ ลวดไปเถิงชีวิตจริงของอาตมาเนี่ย ว่ามีญาติโยมบางพ่องเปิ้นก็ถามว่า ต้านอาจ๋ารย์ ต้านอาจ๋ารย์ไปเฮียนฮู้จากไหนมา ต้านอาจ๋ารย์ยังอู้เก่งเนี่ย มันเหตุด้วยความจ๋ำเป๋น เออ เข้าฮ้อนจ๋ำเป๋น เข้าเย็นจ๋ำอุ่น ความจ๋ำยอม สภาวะจ๋ำยอม อาตมาภาพก็เลยจ๋ำเป๋นตี้จะต้องมาอู้มาจ๋าศรัทธาญาติโยม เพราะรายก๋านเปิ้นละหื้อเฮาคนเดียว เมื่อเปิ้นละรายก๋านหื้อเฮา เฮาก็จะไปละไปขว้างก็อีดูศรัทธา ก็จ๋ำเป๋นต้องประคับประคองกั๋นมาตั้งแต่ 55 เป๋นต้นมา ตี้อาตมาประคับประคองรายก๋านคนเดียวเนี่ยนะ 55 พอเถิงปี๋ 55 ขึ้นมาเนี่ย อาตมาก็ประคับประคองคนเดียวมาเรื่อยๆ จ๋นมาเถิงปัจจุบันเนี่ย อาตมาอยู่มาหลายคลื่นนะ ศรัทธาญาติโยมวิทยุ ครั้งแรกก็มาอยู่ตี้ 91 เนาะ ปี๋ 48 เออ บ่ใจ้ ปี๋ 49 49 อาตมามาอยู่ตี้ 91 หรือว่าดีนาวเรดิโอปัจจุบันนี้นะ สมัยนั้นก็อาตมาก็ได้ฮับก๋านจักจูงจากตุ๊ปี้ หลวงพ่อจาน้อย หลวงพ่ออำนาจรุ่งเรืองเนาะ หลวงพ่อจาน้อย ได้ปาเอาอาตมาไปออกรายก๋าน เปิ้นว่ารายก๋านฮีตฮอยคนเมือง เปิ้นได้นำเอาครูบาอาจ๋ารย์ พระสงฆ์องค์เณร มาเตสน์เตสนาแต่ละวันพฤหัส วันพฤหัส เริ่มแรกอาตมาก็บ่เก่ง อาตมาตึงยอมฮับว่าอาตมาตึงบ่เก่ง แต่ว่าเปิ้นก็ดึงอาตมามา เมื่อเปิ้นดึงอาตมามา อาตมาก็มาเป๋นผู้ดูแลรายก๋านนี้ รายก๋านนั้นขึ้นมาอยู่ ยังบ่ได้ดูแลรายก๋านเตื้อ อาตมาก็เป๋นลูกมือเปิ้นมาอยู่ประมาณสักสามสี่เตื้อ เมื่ออา อาตมาได้ร่วมมือกับหลวงพ่อจาน้อย ได้สักระยะนึ่ง เปิ้นรายก๋านของเปิ้นก็ลาไป สำเร็จ รายก๋านของหลวงพ่อจาน้อยก็ลาไป อดทนชนะสำเร็จ เลิกไป ที่ไม่สำเร็จ เมื่อเลิกไป เพราะไม่อดทน ประมาณพฤศจิกาเนาะ ประมาณพฤศจิกาเนี่ย รายก๋านของหลวงพ่อจาน้อยก็เลิกไป ต่อมารายก๋านประมาณพฤษภาคม ประมาณพฤษภาคม 50 พฤษภาคม 51 ต๋อนนั้นอาตมาเริ่ม 49 เนาะ เริ่ม 49 แล้วก็รายก๋านได้บ่ปอเมิน ก็รายก๋านของหลวงพ่อจาน้อยเปิ้นก็เลิกไป พอรายก๋านเปิ้นเลิกไป อาตมาก็ว่าง ว่างมาจ๋นเถิงพฤษภา พฤษภาเนี่ย ศรัทธาญาติโยมเจื้อก่อ แม่บุญธรรมของอาตมา ตี้เปิ้นเกยเลี้ยงเกยดูอาตมามาเนี่ย เปิ้นยัง เพราะว่าเปิ้นเสียก่อน เปิ้นเสียก่อนตี้อาตมาจะดำเนิน จะมาจัดวิทยุตี้ 91 เปิ้นยังบ่ฮู้อาตมา มันก็เหมือนกับว่าเปิ้นฮู้อะ เปิ้นก็มาถามว่า พระบ่ไปออกพายุกา เปิ้นถามอี้นะ พระบ่ไปออกพายุกา เฮาก็ว่าเปิ้นเลิกรายก๋านแล้วแม่ อยากจะไปก่อ เอา เปิ้นถามอี้ อาตมาก็บอกว่าใค่ไป แล้วเปิ้นก็หายไป อยู่ได้บ่เมินบ่นาน ปรากฏว่า ต้านหัวหน้า 91 ในสมัยนั้น ต้านพระครูสว่าง กันทมูล ผู้อำนวยก๋านร้านเวียงทองพาณิชย์ ปัจจุบันนี้นะ ต้านหัวหน้าสว่าง เปิ้นก็คือป้อครูเชษฐา ปาไร่เนี่ย อ้ายของป้อบุญตันเนี่ย มาตวยหาอาตมา บอกไปจัดรายก๋านตวยกั๋น โดยป้อครูจะเป๋นเก๊าเป๋นก๋านหื้อ ป้อครูจะจ้วยอู้ อาตมาก็บ่จ้าง ต๋อนนั้นก็ฮ่วมกั๋นสามคน ก็มีป้อหมอจั๋น ป้อหมอจั๋น ป้อหมอจั๋นบ้านดงหลวง นะ บัดเดี๋ยวนี้เปิ้นเสียไปละ ป้อหมอจั๋นบ้านดงหลวงเนาะ ป้อหมอจั๋นกุณาคำ จ๋ำได้ละ หมอจั๋นกุณาคำนี่เปิ้นก็มาออกตวย เปิ้นก็เอาสมุนไพร ป้อหมอจั๋นเปิ้นก็อู้บัด เปิ้นก็อู้ต๋ามอันนี้ของเปิ้นนะ สเต็ปของเปิ้น ป้อครูเชษฐาก็คอยแก็บไป อันใดตี้มันนี่ไป อาตมาก็บ่เก่งเตื้อ อาตมาก็ยังบ่เป๋นเอกเทศเตื้อ อาตมาก็เป๋นลูกน้องของป้อครูเหมือนกั๋น ก็มีบุญส่ง กันทวงศ์ บุญส่ง กันทวงศ์นี่ก็เป๋นดีเจผู้ควบคุมเสียงในสมัยนั้นก็จ้วยตั้งรายก๋านว่าธรรมะเพื่อชุมชน ก็ไปอีกทางนึ่ง ตั้งอยู่กับ ปกติ 91 นั่นนะ ของจิต อาตมาก็ยังอู้บ่เก่ง ก็ป้อครูก็มาแก็บตวย ป้อครูพ่อง บุญส่งพ่อง ก็มาจ้วยกั๋นแก็บ จ้วยกั๋นอู้ อาตมา อาตมาก็ยัง อะ จะหื้อจ้างก็ตึงบ่จ้าง จ๋นมาเถิงปี๋ 51 นั้นน่ะ ต้านพระครูอภิวัฒนวิกรม ต้านบิ๊กบอสเฮาก็ เปิ้นก็บอกว่า อ่ะ ลองมาออกเพ่ก่อนลอ ลองมาออกตี้สมัยนั้น 88.75 เนาะ ต้านพระครูอภิวัฒนวิกรม ในสมัยนั้นยังเป๋นพระอธิการบรรยง อภิวัฒโน ก็บอกหื้ออาตมาว่า อ่ะ มาออกเพ่ ตังเพ่คนฟังนัก ลองมาออกผ่อ อาตมาก็บ่จ้าง ตึงบอกว่าบ่จ้างแต๊ๆ นะ ก็มาออก ก็โดยมีลูกศิษย์ของอาตมา เปิ้นก็ว่า อาจ๋ารย์ ผมขอไปออกตวย บ่าเดี่ยวนี้เปิ้นเป๋นน้อยไปแล้ว เปิ้นก็มีลูกมีเต้าแล้วเนาะ อภิสิทธิ์ นันตา ลืมอาจ๋ารย์ละก้า อาจ๋ารย์ยังกึ๊ดเติงหาอยู่เน่อ อภิสิทธิ์เน่อ ถึงแม้อยู่ตี้ไหนก็ ฮู้ว่าอาจ๋ารย์ก็ยังกึ๊ดเติงหาตั๋วเก่าอยู่เน่อ อภิสิทธิ์ก็มาขอฮ่วมกับอาตมา ก็ประคับประค องกั๋นมาตั้งแต่ 51 มาแถมนะ อาตมาก็จัดรายก๋านนั้นไป จัดไปช่วงนึ่ง ก็เกิดแตกรายก๋านก็ขึ้นมา ในช่วงของปี๋ 51 นั้นนะ คลื่นสีขาวก็เริ่มแตกวงกั๋น คลื่นสีขาวแตกวงกั๋น แต่ว่าต๋อนนั้นอาตมาก็เมินๆ ไหนเดือนนึ่งไปจัดเตื้อง ต้านบิ๊กบอสบอกว่าเดือนนึ่งมาจัด ปอเน่อ ต่อเดือน ต่อเดือน อาตมาก็ไปจัด ขึ้นไปบนดอยน้อยปู้นนะ ศรัทธาญาติโยม บ่ใจ้ได้จัดออนลงออนไลน์ บ่ใจ้ได้จัดโทรศัพท์อย่างบ่าเดี่ยวนี้ ต้องขึ้นไปบนวัดพระธาตุดอยน้อยปู้น ไปจัด สมัยนั้นก็มีลุงหนานนะ ลุงหนานอาคมเตชนาเนี่ย เปิ้นก็คุมเสียงอยู่ ต้านบิ๊กบอส เปิ้นก็คุมเสียงอยู่ หลายต้านอยู่ คุมเสียงอยู่นะ ก็จวนจะ ก็เกือบว่าจะได้รอดกั๋นละ เกือบจะบ่รอดกั๋นละ แต่ในตี้สุดคลื่นสีขาวของเฮาก็ได้ เฮาก็ได้คลื่นสีขาวเฮาคืนมา คลื่นสีขาวเฮาก็กลับคืนมาในปี๋นั้น โดยเปลี่ยนต้านหัวหน้าสถานีเป๋นป้อครูทองอินทร์ พรหมจันทร์ใจ ก็มาฮับช่วงหัวหน้าในสมัยนั้น ต้านบิ๊กบอสก็บอกว่าบ่ต้องออกไป ตั๋วเก่าก็มานะเดือนนึ่ง เอาเข้าจากเดือนนึ่งก็เป๋นเกิ่งเดือนมาจัดเตื้อง จากนั้นก็ 7 วันมาจัดเตื้อง อาตมาก็เอาลูกศิษย์ ลูกศิษย์ก็ติดสอยห้อยต๋ามอาตมามาตลอด จ๋นเถิงในตี้สุดก็ 7 วันเตื้อง 7 วันเตื้อง ก็คือวันปุ๊ด ปุ๊ดไหนเตื้อนึ่ง คืนวันปุ๊ด ก็ยังเกิ่งชั่วโมงนะ คืนวันปุ๊ดนะ จัดเต้าเกิ่งชั่วโมง จัดเกิ่งชั่วโมงเต้านั้นนะ เปิ้นหื้อเกิ่งชั่วโมง อาตมาก็จัด จัดไป จัดไป จัดไปก็มาจ๋นเถิงปี๋ 53 ปี๋ 53 ป้อครูเชษฐาก็บอกว่า ป้อครูใค่ไปจัดตวย เฮาไปจัดตวยกั๋น ก็ไปขอไปถามลุงหนาน ลุงหนานก็บอกว่าเวลาว่าง โอ้ เมื่อก่อนเป๋นของก๋านศึกษานอกโรงเรียน บัดนี้เปิ้นบ่มาได้เมินละ เอา เข้าไป ลุงหนานก็หื้อเข้าไปใน 53 53 อาตมาก็จัดมา อาตมาก็ได้จัดมากับลูกศิษย์ กับป้อครูเชษฐา มาแถมปี๋ 55 พอปี๋ 55 ป้อครูบ่ไหว ป้อครูบ่อยากขึ้นมาดอยน้อย ป้อครูบอกว่าขึ้นไปจัดดอยน้อยมันขึ้นยาก ป้อครูก็ลาไปบอกว่า เฮาออกตวยกั๋นบ่ โอ้ ป้อครู ป้อครูจะออกก็ละ รายก๋านก่ำลังม่วน รายก๋านก็ก่ำลังดี เออ เอา เฮาก็จะประคับประคองไปก่อนเนาะ กับลูกศิษย์ อ้าว เมินมาลูกศิษย์หนีอาตมาไปแถม ศรัทธาญาติโยม ลูกศิษย์หนีอาตมาไปแถม คืออภิสิทธิ์หนีอาตมาไป ด้วยความเข้าใจ๋ผิด ความเข้าใจ๋ผิด ตี้บ่มีวันคืนมา เปิ้นหนีอาตมาไป อาตมามาเถิงนี่นะ อาตมาก็อาจจะกัดอกพ่อง ศรัทธาญาติโยม มันตื้นตันใจ๋เหมือนกั๋นนะ ในก๋านอู้เนาะ ก็บ่มีใผอยู่ละกำนั้น ลูกศิษย์ตี้อาตมาฮักตี้สุดก็หนีอาตมาไป เมื่อเปิ้นหนีอาตมาไปแล้วเยียะใด รายก๋านก็เอิกเนิก ทีนี้ก็เหลืออาตมาองค์เดียวต้าน เหลืออาตมาองค์เดียว รายก๋านเมื่อวานนะ ก 9 โมงเถิง 11 โมงเนี่ย จ๋ำเป๋นต้องอาตมาต้องประคับประคองเวลานะคนเดียว ในท่ามกลางเวลานั้นน่ะ อาตมาก็มาจัดวันพุธเมื่อคืนอยู่ โดยต๋อนนั้นก็หื้ออ้ายมาส่ง แต่อาตมาก็มีเสียงวิพากษ์วิจารณ์ขึ้นมา ว่าอาตมาเป๋นคนบ่ดี เปิ้นก็บอกว่า อาตมาเป๋นคนบ่ดี เป๋นคนตี้มีจิตวิปริตประหลาด มีจิตเป๋นกะเทย มีจิตหยังว่าไป เมาลูกศิษย์ตั๋วเก่า ฟ้ากิ๋นดินไหม้เลย อาตมาบ่เกยมีอย่างนั้น ลูกศิษย์อาตมาก็ฮักเป๋นลูกศิษย์ลูก แต่ถูกกลุ่มนึ่งเปิ้นว่าหื้ออาตมาว่าเป๋นคนตี้บ่ดี เป๋นกะเทย มีใจ๋เมาแม้กระทั่งลูกศิษย์ตั๋วเก่า อาตมาได้ฮับความสูญเสื่อมเสีย แต่อาตมาบ่ขด อาตมาประคับประคองรายก๋านนะมาเรื่อยๆ ลุ่มๆ ดอนๆ แต่รายก๋านเมื่อคืนอาตมาก็มาพ่อง แต่รายก๋านเมื่อวานอาตมาก็จ๋ำเป๋นต้องมา มันบ่มีใผ อาตมาก็จ๋ำเป๋นต้องมา จ๋นมาเถิง 57 ศรัทธาญาติโยมว่า 57 ก็มีก๋านปฏิวัติรัฐประหารเกิดขึ้น สถานีวิทยุ 88.75 ก็ต้องยุบไป หยุดไป ปิดไปถาวร ปิดไปถาวร 88.75 ของเฮานั้น อาตมาจ๋ำได้สุดท้ายก็ยังไปจัดตี้กุฏิของต้านบิ๊กบอส ปากตางเจริญ อาตมาก็ไปจัดครั้งสุดท้าย แล้วก็เปิ้นมีก๋านปฏิวัติรัฐประหารขึ้น ก็สถานี 88.75 หยุดไป ปิดไป และอาตมาภาพกำนั้นก็ว่างแล้วแหละ มันบ่มีวิทยุจะออกแล้วนี่ จ๋นเถิงป๋ายปี๋ 2557 นั้นน่ะ ในป๋ายปี๋นั้นก็ เฮาก็ไปเชื่อมสัญญาณกับ 91.75 มวลชนร้องเครือกวาว โดยป้อพีระ แม่นางผ่องพรรณ สุริยะดอย วันนั้นก็ยังไปปะแม่นางเนาะ วันนำเอาพระไปแห่ก็ไปปะแม่นาง แม่นางเปิ้นก็ทำบุญตวยเนาะ ยินดีกับแม่นางเน่อเนาะ ถือว่าอาตมาภาพก็ยังได้ไปฮ่วมกั๋นอยู่ ไปฮ่วมกั๋นสักพักนึ่งนะ อาตมาก็ไปเข้าฮ่วมกับไอ้ 91 เนี่ย สามเจ้าลูกเกษตรเนี่ย อาตมาก็ไปอยู่ ไปจัดรายก๋าน ก็คืออยู่ตี้ปากตางเจริญนั่นนะ ก็คือลิงก์สัญญาณเหมือนตี้ศรัทธาญาติโยมได้ฟังกั๋นนั่นนะ ก็จัดอยู่หั้นพักนึ่ง ก็มันอย่างว่าชีวิตของเฮามันลุ่มๆ ดอนๆ เนาะ อาตมาอู้ผิดไปหน้อยเดียว อาตมาก็ถูกย้างรายก๋าน เปิ้นปลดรายก๋านอาตมาลง พออาตมามาก็ปรากฏว่าต๋อนนั้นป้อน้อยดวงต๋า สุมาเต๊อะ เอาผีต๋ายมาเล่าเนาะ ป้อน้อยดวงต๋ากับลุงหนานเปิ้นจัดรายก๋านตวยกั๋น โดยเปิ้นบ่บอกเฮา อาตมาก็ไปอู้ได้หน้อย อาตมาก็กั๊ดอกไห้ออกมาจากสถานี อาตมาก็ไห้ปิ๊กเลย อาตมาก็บอกว่าต่อไปจะบ่หยังละสถานีวิทยุ จ๋นมาเถิงแถมครั้งนึ่งก็ดีนาวเรดิโอเกิดขึ้นมา บ่มีผู้จัดรายก๋าน ต้านบิ๊กบอสก็ขอหื้อปิ๊กมาเต๊อะ ปิ๊กมา ปิ๊กมาจัดตี้ดีนาวเรดิโอ แต่ก็ไปจัดตี้บนดอยน้อยอยู่นะ จัดตี้ดอยน้อย ก็มีเจเจควบคุมเสียงพ่อง หลวงลุงชัยวัฒน์พ่อง ลุงหนานพ่อง เขาก็จัดไปได้สักวางนึ่งก็ลงมาจัดตี้ปากตางเจริญ จากจัดตี้ปากตางเจริญแล้วก็ทีนี้ก็ ปี้หน่อยเปิ้นก็ซื้อเวลา ซื้อสถานีของเปิ้น ซื้อสถานี ซื้อในปี๋ 60 กั๋นเนาะ 62 กั๋น 62 ถ้าจ๋ำบ่ผิดนะ น่าจะเป๋น 62 ละ บ่ 62 ก็ 63 เนี่ย ตี้ว่าเป๋นรายก๋านของเปิ้นโดยเฉพาะ กำนั้นก็ว่างมา ว่างมา เฮาก็ได้สถานีวิทยุตี้ว่างก็คือห้วยตองสักเรดิโอเข้ามา ก็อาตมาก็มาอยู่ตี้ห้วยตองสัก ก็ยังว่าก็ลุ่มๆ ดอนๆ อย่างตี้ญาติโยมฮู้กั๋น อันนี้ก็คือชีวิตของอาตมาตี้ค่ำวอดกับวิทยุมา ศรัทธาญาติโยมว่า อันนี้คือชีวิตจริงของอาตมาตี้อาตมาอยู่มาเนี่ย มันสภาวะข้าวเย็นจ๋ำอุ่น จ๋ำเป๋นตี้จะต้องอยู่ จ๋ำเป๋นตี้จะต้อง มันมีใผนี่ เมื่อมันมีใผก็จ๋ำเป๋นต้อง เฮาก็จ๋ำเป๋นต้องอยู่ ในจัดรายก๋านวิทยุต่างๆ ก็จ๋ำเป๋นตี้จะต้องอยู่ขึ้นมา นี่ก็คือตั๋วของอาตมาเองเนี่ย ตี้เอามาอู้หื้อฟัง เล่าเถิงวิทยุมาจ๋นเถิงปัจจุบันเนี่ย มาเป๋นจาใด ห้วยตองสักก็ยังฮับอาตมาอยู่ แล้วก็เมินมาก็อาตมาภาพก็ได้ฮับก๋านเจิญจวนจากโยมปี้พิสมัย เพื่อเข้ารายก๋านธรรมะคลายเครียด ตั้งแต่ปี๋ 64 ขึ้นมา มาจ๋นเถิงปัจจุบันนี้ รายก๋านธรรมะคลายเครียดก็เกือบจะรอดละ เกือบจะบ่ได้จัดละ แต่ว่าต้านอาจ๋ารย์วิศวัตร วรกิจโจ เปิ้นก็ขอไว้ว่า จัดไป ถ้าใผบ่ว่างก็บ่เป๋นหยัง ใผบ่ว่างก็บ่ว่าง ถ้าใผว่างก็มาจัด จะไปละไปว่าง ก็ต๋ายกั๋นไปข้างนึ่ง ก็มีก๋ำลังใจ๋ก็จัดรายก๋านเมื่อคืนแหมอาตมา ถ้าคืนใดมีก๋านก็เล่านิทานจบก็ขอเวลาเปิ้น ขอพักเปิ้น อย่างตะคืนนี้ก็ขอพักเปิ้น ประมาณก่อน 5 ทุ่มอะ 4 ทุ่มป๋ายอาตมาก็พักละ เพราะว่าอาตมาตื่นตี 2 ตี 2 ก็ต้องมาเกียมอุปกรณ์ อุปกรณ์ เกียมอะหยังต่างๆ วิทยุ วิทยุ โต๊ะนั่ง เก้าอี้ เกียมอย่างหื้อพร้อม ล้างหน้าล้างต๋า ตี 3 ก็จัดมา ตี 4 ก็จัดมา จ๋นมาเถิงบ่าเดี่ยวนี้ตี 5 ป๋ายแล้ว ศรัทธาญาติโยมว่าก็จัดอยู่นะ อ้าว เวลาเหลือแถม 10 กว่านาที เวลาเหลือ 12 นาที อ้าว อาตมาจะหื้อศรัทธาญาติโยมได้โทรศัพท์กั๋นเข้ามาแหมรอบนึ่งเนาะ อาตมาจะหื้อศรัทธาญาติโยมได้โทรมาแหมรอบนึ่งเนาะ 083 761 1775 083 761 1775 เอา ศรัทธาญาติโยมโทรเข้ามา เปิดหื้อแล้ว มา ใผจะโทรเข้ามาอู้กั๋นพ่อง กาว่าละอาตมาอู้คนเดียวนี่ หย่ำยำ หย่ำยำอยู่คนเดียวนี่หา เออ มีก่อนี่ เจริญปอน เจริญปอน ติดแล้ว ยายพร ยายพร ยายพรปิดวิทยุก่อนก่ะ เออ ยายพรปิดวิทยุก่อนว่า ยายพรว่าใด ปิดแล้วอะ เออ ปิดแล้ว อ้าว ว่ามา ยายพร เจ้าฟัง ฟังเจ้าจ่อยเจ้านะ เออ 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 ว่าจะโทรมา เออ หมดเวลาอีกอะ ก็เพราะบ่ตันยายน้อยหรอ ตันยายน้อยหรอ ยายน้อยปะโทษ ยายน้อย เออ เซาะหาเบอร์แถมแล้ว แล้ว เออ อ๋อ มีก้าเบอร์ 089 บ่ เออ ยายพร เดี๋ยวนี้เอาเบอร์นี่อีกอะ เออ ครับ ครับ ถ้าว่าอาตมาจัดอยู่ตี้วัดนะ เออ อาตมาจะใจ๊เบอร์ 083 ฮับโทรศัพท์เนาะ ยินดียายพรเน่อ เอา อ่ะ แล้ว อ๋อ ปี้เจ้า เพราะว่าก็อาตมาต้องมาจัดรายการนี่แหละ ไปจ้ะ เอาเองไงจ้ะ อ๋อ เออ ครับ ครับ ยินดีเนอะ ครับ ครับผม ยินดียายพร ยาย เจ้า เจ้า ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ ยายพรเนาะ เจริญปอน อ้าว ครับ ว่าได้ ว่าได้ เสียงเจียวอี้เนาะ เออ จากไหนแม่ แม่น้อม โอ้ เสียงเปลี่ยนไปนี่แม่น้อมอะ ว่าไปลำปาง เออ อิดก่อ อิดก่อ อิดเนาะ ฮ้อนตวย เออ เอ้า อนุโมทนาบุญตวยเน่อ ยินดีเน่อ อัน แม่น้อมเน่อ เจ้า แม่น้อมสุภาวงศ์ มาละ ยัง เจริญปอน เจ้า นี่นะ แม่สุทัศน์เนาะ เจ้า แม่สุทัศน์ ดีมูล เจ้า ว่าได้แม่ ฟังเรื่องแล้วก็ลำบากกั๊ดใจ๋เนาะ อ้อ กั๊ดอกนะแม่ อู้ไปอู้มาเฮายังกั๊ดอกกับตั๋วเก่านะ เจ้า ก๋ำลังใจ๋เนาะ ขอบคุณแม่สุทัศน์เน่อ เจ้า มาประเพณีเน่อ มาเอี่ยวเน่อ เจ้า อู้ น่าจะไปอยู่ เจ้า ถ้าบ่ตันประเพณีก็ปอยหลวงเน่อ หมดเวลาแล้วครับ อ้าว เอา ยินดีเน่อ เอาละ อาตมาวางเต้าอี้เน่อ เพราะว่าเวลามันหมด เออ มีเวลาแล้ว อ่ะ เน้น ศรัทธาญาติโยมเน่อ งานของ อบต. ชัย ญาติวงศ์ เปิ้นจะตานตี้ดินวันนี้นะ ศรัทธาญาติโยมก็ไปฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ วันนี้ ไปฮ่วมกิ๋นฮ่วมตาน ใผมีโอกาสก็ไปนะ ไปฮ่วมกิ๋นฮ่วมตานกับวัดไซมูลเน่อ วัดไซมูลแม่จ๊าสันป่าตองก็เปิ้นตั้งธรรมหลวงแบบภาคกลางเน่อ มีตั๋ว ใผใค่ไปไห้กับจารีกัณหา ไปผ่อปู้นเน่อ วัดไซมูลเน่อ วันนี้นะ เน้น แล้วก็งานอาตมา วัดไซมูลนี่เปิ้นมีตี้เพลงผมเปิดไปตี้เปิ้นจะมาตวยครับ ทศพลหิมพานต์ก็จะมาแหล่หื้อ นั่นนะ เออ เปิ้นจะมาแหล่หื้อเนาะ ไปผ่อทศพลตวยเน่อ ไปผ่อทศพลตวย โยมทศพลหิมพานต์ตวย แล้วก็ศรัทธาญาติโยมงานอาตมาก็ 31 กับ 1 เน่อ 31 มีนาคม 1 เมษายน งานอาตมาภาพ เจิญจวนเน่อ อ้าว ศรัทธาญาติโยมอาตมาอู้หยังไป มันบ่ตัดบ่แม่นอย่างใดก็ขออภัยกับศรัทธาญาติโยมเน่อ เอาไว้โอกาสต่อไปอาตมาก็ก้อยมาปะกั๋นใหม่ อาทิตย์หน้าถ้าอาตมาได้มีเวลาก็ก้อยมาอู้กั๋นใหม่ วันนี้ผิดพลาดประการไหนขอสุมาอภัยกับศรัทธาญาติโยม ขอขอบคุณทุกเสียง ทุกสาย ขอขอบคุณเจ้าหน้าที่ทุกสถานีตี้หื้อโอกาสกับอาตมาภาพ ต่อจากอาตมาภาพก็จะเป๋นรายการของธรรมะจากยอดดอย โดยท่านอาจารย์วรรณชัย ชยานันโท วัดพุทธศรีคีรีขุนแปะ กำเดียวเปิ้นจะมาอู้ภาษาปากกยอ แล้วก็ภาษาเมืองเฮา เปิ้นจะมาอู้หื้อฟังเนาะ ธรรมะจากยอดดอย กำเดียวถ้าฟัง ขออาราธนานิมนต์ท่านอาจารย์วรรณชัยขึ้นสู่แต้นธรรมาสน์ได้เลยครับ อาตมาลาไปก่อน ขอบคุณเจเจเน่อ อาตมาลาไปก่อนเน่อ อายุ วัณโณ สุขัง พลัง